আসসালামু আলাইকুম ভিউয়ার্স, আজকে এমন একটা জায়গাত গেছিলাম, রাজনগর resort and coffee হাউসও। তো এখন আমি রিসোর্টর ভিতরে ঢুকমু। আর ইনো ঢুকতে টেকা লাগে না, কোনো টিকিট লাগে না, 100 জন ঢুকতে পারবা, সমস্যা নাই, ফ্রিতে ঢুকতে পারবা। তবে তারার ইকানো যে খাইবা, খানিগুলার টেকা দেওয়া লাগবো। আর ইকানো খুব সুন্দর একটা পরিবেশ, খুবই ভালা লাগের। আপনে ফ্যামিলি নিয়া আইয়া ইকানো ঘুরতে পারবা, আড্ডা দিতে পারবা। ইকানো আমি আওয়ার পরে দেখছি বিভিন্ন জায়গা থাকি দর্শনার্থী আইছইন, আইয়া ফটো তুলরা, ভিডিও কররা অনেকে। আর আমি যখন গেছিলাম খুবই রইদ আছিল বেশি। তো যাই হোক, তো আমি ভাবলাম যে আপনারারে একটু ইকানোর যে সৌন্দর্য তুলিয়া ধরমু। চতুর্দিকে ইকানো ফুল বাগান আছে, বিভিন্ন জাতর ফুলর বাগান আছে। তো দর্শনার্থীরা ফুলর বাগানো ছবি উঠাইরা, তারপরে ইকানো ছাউনিও আছে, বওয়ার জায়গা আছে। আর প্রাকৃতিক যে একটা বাতাস আছে, এই বাতাসগুলা খুবই মনোমুগ্ধকর, ভালা লাগে ইকানো যাওয়ার পরে। তো আজকে যাওয়ায় গিয়া আমি একটু বুঝতাম পারছি আর কি, ইকানোর পরিবেশ কতটা ভালা। আসলে খুবই ভালা, মেইন রোডর সাইডে, একবারে রোডর গালাত ইটা, কুলাউড়া যাওয়ার পথে আপনারা রাস্তার গালাত পাইবা। তো এখন আমি নিচেদি নামমু, তারার নিচে ছাউনি আছে, আবার তারার রিসোর্টর যে দুইতলা একটা বিল্ডিং আছে, ইকানো একান্তই যদি কেউ থাকতা চাইন কোনো বিপদো পড়িয়া ফ্যামিলি সহ, তাইলে থাকতে পারবা, সমস্যা নাই, তারা এর সুবিধা দিবা। আর খুবই ভালা লাগের। অউ নিচ থাকি প্রচুর উপরে সিঁড়ি, তো আমি সিঁড়ি বাইয়া বাইয়া উঠরাম। ভাবলাম যে আপনারারে রুম দেখাইমু তারার, ইকানোর যে খুব সুন্দর রুম অকল, অউ দেখরানি খুব সুন্দর একটা রুম। ইনো দুইটা না তিনটা রুম আছে। তারপরে আমি আবার উপরেদি যারাম সিঁড়ি বাইয়া বাইয়া, দেখাইমু আপনারারে, আপনারা সাথে থাকবা। আর আমার এই ভিডিওটা একটু শেয়ার দিবা, দিয়া সবাইরে দেখার সুযোগ করি দিবা। আর আপনারা যদি সুযোগ সুবিধা করতা পারইন, তাইলে আইবা আমরার মৌলভীবাজার রাজনগর উপজেলাত এই রিসোর্টটা পড়ছে বর্তমানে। তো দেখরানি চতুর্দিকে খুব সুন্দর পরিবেশ। আর ইকানো দর্শনার্থীরাও তারা ছবি টবি তুলের। অউ দেখরানি আর একটা বিল্ডিং দেখাইরাম তারার, খুবই ভালা লাগছে আমার টাইনে। আমি আজকে পয়লা গেছি তারার ইকানো, তো ভাবলাম একটা ভিডিও করি আর আপনারারে শেয়ার করি। আজকের যে ইকানো যাওয়ার পরে যে আমার একটা আলাদা একটা ভালা লাগা, আপনারার কাছে অনুভূতিটা তুলিয়া ধরলাম আর কি। তো আমরা বেশি কিচ্ছু খাইছি না আজকে, ফুচকা খাইলাম আমরা দুইও ভাই, আমার লগে আছলা একজন আমার বড় ভাই জিয়া আহমদ ভাই। তো এই মুহূর্তে আমি তারার মেনুত কিতা কিতা সার্ভিস দেয় তারা আমি জানমু, আপনারা দেখবা। কফি আছে, chocolate cold coffee, strawberry smoothie, mango smoothie, এগুলা। আর এখানে আছে আমাদের juice item, lemonade, মাল্টা juice, fresh juice যেগুলো আছে, চকোলেট লাসি এবং স্ট্রবেরি সহকারে। এখানে প্রবেশ করতে তো কোনো টাকা লাগে না? জি না, এখানে আপাতত আমরা কোনো টাকা পয়সা নেই না। তারপরে ইকানো গাড়ি পার্কিংয়েরও সুবিধা আছে। অউ দেখরানি রোডর সাইডে গাড়ি পার্কিংয়ের জায়গা আছে, গেটর সামনে খুব সুন্দর।